เจ้า ตัวนี้ละแดงเกงนิดหน่อย เป็นลูกมาตา ยังจะด่าว่ามีไผมาตามมาคนเดียวต้องการ ว่านักกูเอา ที่นักกูจะอะไรกินอยู่ ตลาดมีแต่เรื่องดอก พี่น้องทักทายสบายดี เดี๋ยวมันดอกมันตักคลิปร่างมันดี นี่แหละผลงาน 10 ปลายตอเนาะนะ มันเป็นแบบมันเล่น กะเล่นนี่แปดตอเนาะพี่น้อง มีนกอีกอยู่ลุ่มห้าหกตอนี่ นี่แหละกกไข่ผู้ไข่ท่ายิงนกเนาะ ใส่ปืนลม ยังอีกตัวหนึ่ง นี่นะ สองโตเลยพี่น้องเนาะ มาตอนกลางค่ำเนาะ ไปแต่สองโตนี่แหละ มือปืนเนาะ ก็ลงมามันค่ำแล้วเนาะพี่น้อง นี่ เดียวกัน ลง ฮะ บ่เคยลง มันเอาอยู่ สองโตนะ เอาไหนเอา ดำ ลงผลงานเนาะพี่น้อง นี่กะเล่น แล้วก็หอกเนาะ มันกระทงเนาะ มีกระนกอีก เอ้ย แล้วผลงานมื้อนี้นะพี่น้อง 10 ปลายโตนะ 15 16 โตแล้ว ออกนะ ยิงใหม่ๆ สดๆ เลยพี่น้อง มีโตต้นเพนเนาะ กับนกนี่ สี่ห้าโตเนี่ย อันนี้ก็เฮามาท่ายิงกระฮอกเนาะ กับนก ไปฮอดค่ำเลยเนาะ แต่เช้า มาแต่เช้านี่ ฮอดค่ำนี่ก็เกี่ยวเมืออันหว่านแหเลยเนาะพี่น้อง จะเบิ่งต่อผลงานเนาะ อันนี้ก็ยัดใส่ถุงแล้วพี่น้อง แต่ว่าเฮาเกี่ยวเมือเนาะ ค่ำแล้ว ได้ปลาละตัวหนึ่ง ปลาจาดนี่ บ่อนปากเพิ่น เพิ่นกัดปลาอยู่ตัวหนึ่ง บ่ได้ นี่ เพิ่นโยนปลา เพิ่นก็ได้ตัวหนึ่ง ปลาเพิ่นตึก เพิ่นก็ได้สี่ห้าตัวแล้ว เฮายังทางบก เฮาก็ยังเขียดไปนำ แต่ก็บ่ได้ถ่ายตอนจับเขียดนี่ เขียดเฮาก็ได้หลายพอสมควรนะ ส่วนปลาเฮาก็กำลังได้ห้าตัว นี่กระถาง เฮายิงเมื่อกี้นี่ สอดทางหัวนี่ โตนี้มันบ่ค่อยได้ใหญ่ปานใด อิ นึกอย่าง เดี๋ยว โตเดี๋ยวเจ็บมา อยู่นะ อยู่น้ำอำมันตกเลย ไปเดี๋ยวมันจะว่าเอาครับ อิ นักขึ้นอย่าง นี่เขียดเพิ่นได้สองโต เขียด แล้วก็ปลาอีก นี่ กับปลาแขนนี่ โอ้ โอ้ หนาวแฮงนะ เบิ่งโตจนสั่นนี่ มาพี่น้องมาเบิ่งกระถางนี่ นี่กระถาง ตัวน้อยนี่ เฮาจะบ่ได้เอาได้ตัวน้อยนี่ เฮาจะไว้ เฮาเลือกเอาแต่โตส่ำพอกิน ตัวนี้เฮาจะปะ เฮาจะบ่ได้จับ นี่จะแม่นถ้ำบ่อนคนเขามาพักมาอาศัยอยู่นี่ เฮาก็เคยไปนอนเทื่อนึงบ่อนนี้ ตอนไปนอนห้วยครั้งก่อนนี่นะ เมื่อกี้หมู่เฮาจักเพิ่นไล่หยัง เพิ่นไล่จับกระถางบ่ บัดเพิ่นมาแล้วเฮาสิเบิ่งว่าเพิ่นได้หยัง ตัวเพิ่นไล่เมื่อกี้นี่ นี่ มาเบิ่งว่าเพิ่นได้หยัง ตัวเพิ่นไล่เมื่อกี้นี่ โอ้ เพิ่นได้กระถาง ได้จักโต เพิ่นได้สองโต เพิ่นได้สองโต แล้วก็ปลาอีก ปลาอีกสองโต ตัดอีกตา กัดมือ กระถางกัดมือเมื่อกี้นี่ วันนี้เฮาก็เซาตึกแห่แล้ว เพิ่นก็หนาวหลาย กำลังกู้แห่ ตอนนี้ก็เวลา 10 โมงแล้วพี่น้อง ข้อยจะออกเมือเลยเนาะ เพราะว่ามันเดิกแล้ว เกียมเครื่องเมือเลยนี่ เราจับปืนย่านเฮาเจอสัตว์จักหน่อย สัตว์ป่าเนาะ นี่ แห่ข้อยก็กู้แล้วเนาะ